잘라서 줘 귤섭이 잘라서 줘 귤섭이 잘라서 줘 귤섭이 잘라서 줘 귤섭이 잘했어 또 또 줄까 자 찬양이 자 아니야 귤섭이가 과선 절고 먹으면 어떡해 자 어 상구 상구야 상구 오랜만이다 여기 여기 올라가 찬양이 아 멍멍이죠 잘했어 찬양이 이거 멍멍이 진짜 커 뒤에서 찍으면 우와 멍멍이 멍멍이 깎아줄까 탕탕탕 자 찬양이 깎아줘 길섭이 깎아줘 옳지 니 먹고 와 한입 먹고 와 흐흐흐흐흐 우와 겁도 없다 엄청 큰데 지가 먹고 지가 먹고 또 달라고 지가 먹고 주네 어 막새 또 달래 또 달래 또 달라고 간대 멍멍이 깎아 멍멍이 깎아 멍멍이 깎아 멍멍이 깎아